할아버지와 벽시계 시 김희영 낭송 박영희 생선과 소멸을 가리키는 우리 집 가보 괴종식이 할아버지의 심장을 안고 오늘도 행군한다 시간에 삶을 저장하고 잃어버린 과거와 자애로운 대화를 나눈다 할아버지의 호통은 괴종으로 마음을 때리고 초침은 병원을 선물한다 쉼없이 움직이는 소리 부지런한 손때를 안고 사는 할아버지의 심장 벽시계 할아버지의 어제와 나의 오늘이 공존하는 추억을 가슴에 남겨놓는다 주시기 바랍니다 추억은 병원과 조이구 강아지의 심장 벽시계 하이구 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 하이구